그러고 있어? 그럼 어떡해. 불쇼. 그게 맛있었을 거지? 어머니 아버지 너무 있어요. 엄마 좋아할 것 같아. 이영자랑 이국주랑 강재준이랑 셋이 가서 먹었대. 아니, 뜨거. 어떡해. 짠, 어때? 자는 거 같아. 이거 되게 큰 줄 알았는데 조그맣네. 안 익었나? 익은 거겠지? 익었어. 근데 소리 들려? 자기야. 계란 안 익었다고? 아 그러네. 안 익었어? 흐물흐물한데? 망했다. 에이씨. 짠. 저희 팀은 키가 되게 중요한
맛있다. 치즈랑 같이 먹었어? 다는 성공. 맛있다. 건강식이네. 송미미 고객님. 쌈장. 왜 하나밖에 안 줘? 1인분인가? 조금씩 잘라 먹어도 되겠다. 조자서 먹을 거야. 그때 이거 자기가 엄청 다 먹었구나. 자기가 너 좀 먹었잖아. 자기가 아파가지고 내 혼자 다 먹었어. 내가 백신 맞은 날 2차 맞고 있어? 맛있다. 짠. 자, 다시 화이팅 하자. 일단 좋아할 수 있는 거니까 뭐. 안녕. 안녕. 맨날 혼자 이러고 가. 실수 유명해. 짠. 드디어 프리퀀시를 다 모아서 이 클락으로. 이거는 그냥 예뻐서 샀어. 뭔데? 틴케이스. 여기 안에 커피 있는데 사무실에서 타 먹어도 돼. 자, 일단 이거부터 한번 까볼게요. 짠. 엄청 조그마네. 엄청 조그매. 너무 귀엽다. 짠. 진짜 조그매. 진짜 시계 돼? 시계 되는 것 같은데? 근데 건전지를 넣어야 한대요. 건전지는 그냥 안 들어있어? 건전지.
이거는 그냥 예뻐서 샀어요. 예쁜 쓰레기. 짜자잔. 여기 안에는 커피가 들어있습니다. 약간 크리스마스 에디션처럼 나온 건가 봐요.